จะส่งกลุ่มบริษัทตัวแทนสิ่งที่ชนชิติกลุ่มนั้นกิติเมตรัยสภาคมการค้าจุ่มชุนเนปอดมีคำสั่งอิจฉาบัตรตัวบีทีวีในครั้งแทนนี้นิ่งชมอนาคตมีเนปอดมีศิลปะคำสั่งชิจราจุ่มชุนรอตัวแทนสิ่งที่ชนแต่ตรงแต่หนึ่งบัตรสัมผัสระวิงนิ่งชมอนาหนึ่งโลกอุนสุทีรวมจุ่มมวยหนึ่งบัตรสัมผัสมวยติดนู้แต่ตรงแต่หนึ่งแนกครูแต่งปีรูปได้กอดคือชิกรูบังรีนในไอ้ปฏิปรังภายในตมรงศิลปะโบราณแต่ดอกโอนโอนได้บานหมอกสมได้ในตุสเนปีกาปีเปย์ทำจำนวนหนึ่งปอดมีนได้แต่ต้องเตือนนั่งมหาสรบรบำขบัดบารานขมายในขนมปีขังมกนี่ได้ในรีบจำทัวร์ลานเนซาสันสัจจะตมุกโดยนี้ได้ถึงอันนี้คือมีในขนมกาบีทีอีนิวส์ប្រិមត្រូទស្សនិកជនជាទីមេត្រីសម្រាប់ព័ត៌មានសិល្បៈកំសាន្តជាតិដំបូងនេះទទួលស្នើជាមួយនឹងបទសម្ភាសន៍រវាងញៀងខ្ញុំនិងលោកអ៊ុនសុធាដែលជាតារាសម្តែងខ្មែរមួយរូបដ៏ស្រស់សង្ហាហើយអាននិយាយបានថាគាត់គឺជាតារាសម្តែងមួយរូបដែលមាននៅវត្តមានក្នុងការសម្តែងជាតួអង្គឯកនៅក្នុងខ្សែភាពយន្តភាគនិងខ្សែភាពយន្តដុំនោះគឺច្រើនមែនទែននៅក្នុងប្រទេសកម្ពុជារបស់យើងហើយថ្មីៗនេះផងដែរគឺញៀងខ្ញុំអាណាក៏បានជួបសម្ភាសន៍ជាមួយនឹងគាត់តាក់ទងទៅនឹងចំណាប់អារម្មណ៍ក៏ដូចជាសកម្មភាពនៃការថតនៅក្នុងរឿងកូនប្រុសក្រោមពន្លឺព្រះច័ន្ទពេញបរមីដែលជាខ្សែភាពយន្តប្រវត្តិសាស្ត្រមួយរបស់កម្ពុជាដូច្នេះចង់ដឹងថាតើសម្រាប់ការជួបនៅបញ្ហាក៏ដូចជាអារម្មណ៍គាត់ផ្ទាល់នៅពេលដែលបានសម្ដែងនៅក្នុងរឿងនេះគាត់មានអារម្មណ៍យ៉ាងខ្លះនោះទៅជួបជាមួយនឹងបទសម្ភាសន៍រវាងនាងខ្ញុំនិងលោកដូចតទៅជាទូទៅស្នេហ៍ជនជាទីក្រុមនឹងជាទីមេត្រីនៅវគ្គនេះពីព័ត៌មានសិល្បៈកំសាន្តរបស់យើងសូមនាំអារម្មណ៍ទូទៅស្នេហ៍ជនទៅទស្សនាជាមួយនឹងចំណាប់អារម្មណ៍របស់បងប្រុសសុធាដែលគាត់គឺជាតួអង្គមួយរូបនៅក្នុងខ្សែភាពយន្តភាករឿងកូនប្រុសក្រំពលីប្រចាំពេញបរមីកុំឲ្យខាត់ទៅយើងជួបជាមួយនឹងគាត់តែម្ដងចឹងថាគាត់តើជាតួអង្គឈ្មោះអ្វីនៅក្នុងខ្សែភាពយន្តភាគនេះជំរាបសួរបងបាទជំរាបសួរចាដំបងនេះចង់ឲ្យបងណែនាំឈ្មោះនៅក្នុងខ្សែភាពយន្តរឿងកុំប្រកកំពលឺវិចារតិចតើបងជាតួអង្គអ្វីហើយសម្ដែងនៅក្នុងស៊ីននេះនៅក្នុងឈុតឆាកនេះតើជាឈុតឆាកអ្វីបាទខ្ញុំបាទឈ្មោះអ៊ុនសុធាហើយសម្ដែងនៅក្នុងរឿងកុំប្រកកំពលឺប្រចាំពេញបរមីនេះគឺខ្ញុំមានឈ្មោះនៅក្នុងតួអង្គនេះគឺឈ្មោះធីបាទហើយនៅក្នុងសាច់រឿងគឺខ្ញុំគឺជាបងប្អូនធរបៀបថាបងប្អូនដែលជិតស្និទ្ធបំផុតបាទហើយក៏តាណាមកណាប្រស័យតាក់ទងគ្នាជានិច្ចបាទសម្រាប់ជាមួយនឹងតួអង្គឯកដូចជាស្មរេចបាទហើយនៅក្នុងថ្ងៃនេះដែរគឺជាឈុតឆាកមួយដែលខ្ញុំសម្ដែងត្រូវមកសួរសុខទុក្ខគាត់ពេលដែលគាត់មានបញ្ហាត្រូវរបួសតែចៃដន្យនេះអត់ជួបគាត់ទេគឺគាត់បានលឺដំណឹងហើយគាត់បានទៅជួបជាមួយនឹងគូស្នេហ៍របស់គាត់ទាំងគាត់ផ្លេចថាគាត់នឹងកំពុងតែមានបញ្ហាសុខភាពត្រូវរបួសតែគាត់តែជួបសង្សាររបស់គាត់ឬក៏អ្នកដែលគាត់ស្រឡាញ់អញ្ចឹងទៅគាត់អត់ឃើញអត់ជួបនៅក្នុងវគ្គហ្នឹងចាអញ្ចឹងសម្រាប់ឈុតឆាកនេះបងចេញរយៈពេលប្រហែលជាតែបន្តិចឯណោះសម្រាប់វគ្គនេះណោះបាទនៅក្នុងថ្ងៃនេះគឺថតឈុតឆាកហ្នឹងសម្រាប់ផ្ទាល់ schedule ដែលតម្លាក់មកគឺមានតែម៉ាស៊ីនហ្នឹងទេបាទសម្រាប់ថ្ងៃស្អែកគឺមានច្រើនឆាកបាទអញ្ចឹងគឺទៅតាមទីតាំងទៅតាមទីកន្លែងអញ្ចឹងតួអង្គនីមួយៗក៏គេត្រូវ set ឲ្យដូចគ្នាអញ្ចឹងទីតាំងដែលខ្ញុំមាននេះគឺមានតែមួយឆាកសម្រាប់ថ្ងៃនឹងទេបាទសម្រាប់ថ្ងៃស្អែកគឺទីតាំងផ្សេងគឺមានច្រើនច្រើនស៊ីនទៀតសម្រាប់ខ្ញុំបាទហើយមានអារម្មណ៍ថាសប្បាយរំភើបហើយក៏ជារឿងមួយប្រវត្តិសាស្ត្រសម្រាប់ខ្ញុំដែរហើយក៏មានមោទនភាពដែរបានសម្ដែងនៅក្នុងខ្សែភាពយន្តភាគខ្នាតធំដែលបង្ហាញអំពីប្រវត្តិសាស្ត្រហើយក៏បង្ហាញអំពីការតស៊ូដ៏ស្វិតស្វាញរបស់ប្រមុខរាជរដ្ឋាភិបាលរបស់យើងដែលគាត់បានតស៊ូតាំងពីដើមមករហូតដល់ពេលហ្នឹងហើយខ្ញុំក៏ធ្លាប់តែលើឪពុកម្ដាយរបស់ខ្ញុំគាត់ដំណើរពីសម័យកាលដែលគាត់ឆ្លងកាត់3ឆ្នាំ8ខែ20ថ្ងៃនៅក្នុងថ្ងៃនេះដែរនៅក្នុងពេលនេះដែរហើយក៏ជាឆ្នាំមួយដែលខ្ញុំទទួលបានជាមួយនឹងកិត្តិយសធំបំផុតដែលសម្ដែងយកលោកបានមើលឃើញហើយក៏បានចូលរួមសម្ដែងនៅក្នុងខ្សែភាពយន្តមួយនឹងហើយក៏បានឃើញនៅអ្វីដែរឪពុកម្ដាយរបស់ខ្ញុំគាត់ដំណើរប្រាប់អញ្ចឹងវាថ្មីត្បិតតែវាមិនមែនជាការពិតមួយដែលខ្ញុំបានធិតនៅក្នុងសម័យកាលនោះពិតប្រាកដតែវាក៏ជាកញ្ចក់មួយឆ្លុះបញ្ចាំងឲ្យខ្ញុំឃើញឲ្យកាន់តែច្បាស់អំពីអ្វីដែលពុកម្ដាយរបស់ខ្ញុំគាត់ធ្លាប់បាននិយាយប្រាប់បាទគឺសប្បាយចិត្តចាជាមួយនឹងការ
สมได้ระบบบองในขนมแซบยนเพียนี่ผ่องได้บองอาจจะแบบจูนชมุยหนึ่งตัวอังบันบองบองบันใหญ่หายถ้าบองคือชีตัวอังชมุยทีนะจ้ะปันใต้ครั้งนั้นก็จังดังได้ถ้าจับดามตั้งปียังทอดอยากไปเชียงพรามคายมองดีถ้าตาบองบานสมได้ในชดชะนาคลาไฮให้สำหรับชดชะนาได้บองกระทาหลุมบ้าสำหรับบองได้บองเหมือนทะเลาะบ้านชูประเทศปีมลเมาส์นะจ้ะตั้งปีจับประดามเราโหดมาดอปีนี้คือขยมอตอมันจูบในชดชะมวยได้ขยมกระทาประบายปวดหาจิตชดชะมวยได้ขยมทลอบฉลองกัดบัดปีสาวจะเชิญชนะมหาจิจารันเรืองมหาอิงจังเอาไว้ได้ขยมฉลองกัดปีดามเมื่อเกิดตอนจูบไปแต่หนึ่งจูบเนเปได้ชะทมทมคือมีชะประโยชน์ชะบังบอกนั่นคือปะหายจะอ่านจูบให้ก็เธอหอดได้แต่นี่คือชวนนาธาจิการเตรียมตุกหายปวดยมก็เธอการบกหัดปัดหายเตียดได้ปวดหายเยอะเหมือนไอเตอร์แตงเหมือนตอนดังไอแตงการมาเพียบแตงยุทธศาสตร์แตงวิธีขนงกาฉับหังจังชดชาต่างนั่นคือเมียนบ่าเมียนจังตีตังมวยนั่นคือปะหาจะอ่านเพื่อนในไงทอดประจับชาในขนมตีตังมวยได้ยังกระปงแต่เสร็จอับจังให้พวกขยมแต่ออกขณีเหมือนแต่ขยมไม่คือเธอแต่วักเบิร์นก็เธอแต่หัดมวยนั่งทอดชาในมวยในมวยกับพวกยังเธอแต่วักหัดในการระเบียบบังจีบเสะเอาไว้ได้ขยมกระปงแต่โปรยบารอนโดยเจ็บบังเบย์โดยเจ็บการเบย์คือจะเรื่องมวยได้ปุ๋ยยังหลอกบานจูบบานไฮนึกก็เหม็นจะสู้โดยยังกันกับเรื่องบังในนึกก็จะเบย์จังเวียขอกเนี่ยจะมวยกันกับเรื่องบังจังเวียเถื่อการยังเถื่อการสดใสต่อสู้ไฮโก้เถื่อแต่ทั่วอย่างนั้นเอาไปสะสมได้บานจมวยหนังกาบกหัดหนังได้ตาบกบานบกหัดเอาไว้คละไฮประต่อปีบานมวยหนังโจสมัยในขนมสายผิวนี้ปุ๋ยทาสายผิวเพียดิคือชีสายผิวยนต์ประวัติศาสตร์จังสำหรับตัวอ่องในมวยนั่นคือเตยแต่บกหัดจราอันเรื่องเหมือนเต้ได้คงไอ้เหมือนทรวบเจ้าสำหรับบองตัวแต่บองบานบกหัดตะเลอไว้คล้ายจมูกนั่งมุนนั่งกาทอดก็ดูจีเป้ได้บานทอดนี่กีตาบานบกหัดประทายนั่งบานศึกษาเรียนโซดเปียไว้คล้ายปีขนมใส่ปีนี้บ้านดามร้ายคือการถอดบ่อยืงคือกดยืงมันถอดบางคลาคลาหายเสียบการได้ยืงดอกกับเพลิงเรียบกับเพลิงลางเว้นหายหนึ่งบังบ้านในสกามาเพียบประตอเตี้ยได้จะฉะทมทมปัวยืงคือในแต่บังหัดประตอเตี้ยมันหนึ่งถอดจังปัวยืงก็เธอจะจำหน่ายไปหัดในฉะทมทมใส่เตี้ยโดยจับกบกับใบหรือกับบังเบหรือกับการประยุทธ์มีนเชิญฉะเชิญก็ไหลเตี้ยได้ยืงเธอแต่บังหัดต้องออกเหนียจังเอาไว้ได้จะจำเฮียนแต่บองปุกยมได้หัดหายหายถอดหายนั่นคือการดอกกับเพลิงดอกกับเพลิงหายหนึ่งดอกกับเพลิงโชว์เว้นหายหนึ่งบังบาดเติบตาบานปันนังเตแต่เนื้อมีดำหน้าการจะเชิญเตี้ยแต่ตามสายยืงแต่ตามแหวบบอกมีเตียนบานจมูกนักบังตัวบานเรียนโซดปีสายพิบุนิบานเอาไว้คล้ายขณะไปได้ยืงการตอนเลยจำนวนสังเครียมดูตีจังยังอยู่ได้ยังดังกระไดม้อสอนที่พี่บัตรหายจ้าจ้าก็ต้องมีสบายบ้านเคยท่าฉลองการจมวยหนังสายพิยนมวยนี่คือเคยท่าประบาดสมัยเบอร์สมัยเมื่อเติร์ตามมาไว้ได้จีตัดเพียบในการสมัยนี่คือบางแห่งปีตัดเพียบมวยในของสมัยการุจังเกินท่าประบาดเหมือนเต้นสมัยปุกวัดได้ปุกวัดกงปงตายเธอโรคอะไรมวยได้รู้สกสรู้ดาวปุ่มมีนสังเครียมแต่ปีบะประเทศยังมีนสังเครียมคือเธอแต่ประชดเมื่อจมวยในหันในเพยมันดังไงนี่หรือก็ไงไอหรือก็ไงตะมกเตี้ยมดังทางมีนการประตูสลายคะแนนลงเป็นนาทมวยเตยจังพวกยังคือเธอแต่รู้เนื้อขนมการปรองประหยัดให้หนึ่งพัดเพยจริงๆบ่านี่คือจีตัดเพียบมวยได้บางแห่งอย่างปีการรู้เนื้อบอกไปเจียจนขมายเยอะได้กว่ากงปงแต่รู้ในขนมโรงกาเก็บสังกัดจังคือดำใบเรือบอมระคือมีแต่ทวีการประช้างในต่อสู้ดำใบทวีอย่างตัวบางใจจมเนี่ยสกยงมีนสกสันติเพียบหลังเวงบางนี่ตอนนี้คือทวีชมเคยน่ะไว้ได้การฉลองการหลุมบ้าระบาดปุ่มอะไรบอกขยมหายหนึ่งไปเจียบรอดขมายยื่นตู้แตงคายตู้แตงประเทศได้กวาดบ้านฉลองการจมวยหนึ่งระบบนี่จังเคยท้าประบาดมันเต้นจังพวกยื่นต่ออันนี้ได้จะขมิ้งจมนอนก้อยก็กลัวตายดังก็กลัวตายลื้อก็กลัวตายจมน้ำตกกลัวแต่จำตกท่าขมายยื่นหายหนึ่งมีนชีวิตทำไมหลังเวงคือโดยสาการได้ยืมบานรูปรวมคณีสหการคณีหายคัดคอมเทวอย่างนั้นเอาตัวบานเจจำแนกขนมสมัยการมุ้ยได้ปุ๊กกอดคัดคอมและบองสายเชียมใบปฏิจิตรบ่อยยืมบานสำหรับจังไกรนี่บองมีนทีเปี๊ยไปจะไว้จังในใจแต่การตรูแต่สนิกจุนกระโดดจีอยู่ประจุจำนวนกลายอ้อยปุ๊กกอดเทวครูนอย่างนั้นดับใบตอบสนองจมุ้ยในการคัดคอมแปลงไปดับบอกประมุกดักนอมดับบอกยืมในบานและบองจะสัดสอชิมสระดับใบกาปีประเทศจีนตะบอยยืมก็ดูจีบบุบเปะบาราตะบอยยืมเพิ่งได้
บาดจะจมกรอยนี้ก็โซมปนามพญาตะดอลปองปอนนายจะอยู่ประจุจำนวนกรอยปุกวัดคือสัตว์สังตายอัตตอนมันฉลองกัดโดยจะขยมนายแต่ไว้ได้ขยมบานฉลองบัญชังหรือก็บานเลือดดมนาเปียบงบได้บอกขยมคือตัวตัวบานฉลองจังไว้แตงอ่อนนั่นคือเวสัตว์สังตายจิกาปิดจังไม่ไม่จำนวนกรอยเวมันจำใบตอบสนองให้ดอกประมุ่ยรถทับปีบาบ่อยยืงทำรถตอบสนองการสลายจมูกปงบันไดบ่อยยืงก็จะเรื่องมวยได้ทั่วอดีรถทับปีบาหรือก็ปฏิจจ์บ่อยยืงนั่นตัวมันสักสันติเพียบมวยพวกท่าเป็นได้ยืงคลายตัวจีกไม่หล่อโกนหล่อให้เกิดจิตใจหล่อมวยหล่อคือเวจีภายในมวยของการช่วยสังคมโดยขณีจังเอาไว้ต่างนั้นคือจีการโจรมได้สำหรับช่วยปฏิจจ์บ่อยยืงอาการแต่ริจมร้านอาการแต่มีการหยุดดังให้ไอ้สกอปปี้เอาไว้หาตะกุนทอบ้านเอาไว้กับแบบยางตอนนี้คือชอบบัญชังปีปฏิบ่อยเยอะมวยได้แต่ทางปฏิคมัยก็มีอะไรท้อว่าปะท้อให้ก่อนหนึ่งว่าหายเนื้อปีพบโลกทางปฏิคมัยคือชีวิตมวยได้ประการชอบเนื้อตุ่มเดียมตุ่มล้อปะเปนี่จังเอาไว้กับแบบยางต่างนี่คือจิการโจรมช่วยสังกลุ่มต่างคนนี้ตั้งขยมบ้านก็โดยคนนี้ได้ให้เอาไว้ได้ขยมหนึ่งคัดคอมปะไทม์เทียดคือการสำแดงในขนมสายปีโยนเพียบมวยนึงคือหนึ่งชอบบัญชังเอาโกนขมายแต่งอ้อไอ้บานเคยที่การต่อสู้ปีการดันดามโยเชจิมเนียปีการดันดามโยสไลเพียบดังใบอภิเชียปรอดขมายบ่อยเยอะนึกตัวตัวบานสับสันแต่เพียบเราหดดาสับไงหนึ่งหากชมพวกชมต่างอันนี้หนึ่งขัดคำจีเยี่ยมทัวอย่างนั้นอักษรพิบยนสายเพียบมวยนึงดักจอบในขนมรำเนี่ยต่างอันนี้จมวยนังกาบางหางอย่างปีปองปองในคางเขยก็โดยขณีได้พวกกวาดก็ขัดคำจำนายเปรียบเรียโจรวมต่างอันนี้ได้นี่คือจีการตักจัดในการโจรวมบ่าอักกุลอกุศลสำหรับการโจรมในขนมไงดีค่ะในแวะคราวติดนิ่งเขียวอันนั้นถือการอัปเดตในปอร์มินทำไมไปต่อที่แต่ตรงจมูกนั้นการทอดในสายผิวหนังเราบอกยืงผ่องได้ขณะเป็นยืงแต่ปีนี้สมองคนหนึ่งทรงกรุบเรีย